ఆపద సమయంలో పేదలను ఆదుకునేందుకు సీఎంఆర్ఎఫ్ ఎంతో ఉపయోగపడుతుందని ఎమ్మెల్యే ముఠా గోపాల్ అన్నారు. సీఎంఆర్ఎఫ్ కింద మంజూరైన 5 చెక్కులను రామ్నగర్ డివిజన్ కి చెందిన లబ్ధిదారులు అందించారు. సిహెచ్ స్పందన, సంధ్య, దేవేందర్ బాబు, మర్జున్, అనిత 2,58,000 సీఎం రిలీఫ్ ఫండ్ చెక్కులను ఇంటింటికి తిరుగుతూ లబ్ధిదారులకు అందజేశారు. పేదలకు అండగా నిలిచేందుకు టీఆర్ఎస్ ప్రభుత్వం అనేక సంక్షేమ పథకాలు ప్రవేశపెట్టిందని ఎమ్మెల్యే అన్నారు. కళ్యాణ లక్ష్మి, షాదీ ముబారక్, కొత్త పింఛన్లు, కేసీఆర్ కిట్స్ తదితర పథకాలతో ప్రతి కుటుంబం లబ్ధి పొందుతుందని హర్షం వ్యక్తం చేశారు. వ్యక్తిపరంగా కావాలన్నప్పుడు ముఖ్యమంత్రి గారు వాళ్ళు సుఖంగా సంతోషంగా ఉండాలని వాళ్ళు హెల్తీగా ఉండాలని సూచించింది. ఒక్కొక్క 40,000, 50,000 చాలా అట్లా దాదాపు అంతేకాకుండా చాలా ఈనాడు హైదరాబాద్లో షాదీ ముబారక్ ఇలాంటి మరి సీఎం ప్రభుత్వం ద్వారా సీఎం గారు ఆరోగ్యాన్ని సంతోషాలు పరిశీలిస్తున్నారు. కాబట్టి మేము మా పార్టీ పరంగా ఒక అవకాశం పేదలను ఆల్సిన కార్యక్రమాలు నేను తీసుకున్న వడ్లు కానీ బియ్యం కానీ వ్యక్తిత్వం కానీ దేశంలో ఎక్కడ లేని విధంగా అందరినీ పరస్పర ముఖ్యమ విషయం మన ముఖ్యమంత్రి అందుకంగా దేశంలో అందరంలో తెలంగాణ ప్రభుత్వం తెలియజేస్తున్నాను. కేసీఆర్ గారు తీసుకున్న పాలసీస్ కానీ అది చేపట్టిన సంక్షేమ కార్యక్రమం కానీ ఈనాడు మరి చుట్టుపక్కల రాష్ట్రాలే కాకుండా యావత్ భారతదేశం ప్రతి ఒక్కరూ ఆయన తీసుకున్న ప్రతి కార్యక్రమం కొనియాడుతూ వాళ్ళ రాష్ట్రాల్లో పెట్టుకున్నట్టు నేను జైతే కొంచెం ముందుకు రా అన్న, కొంచెం ముందుకు రా రావే. పెద్ద కెమెరా దింపండి, నువ్వు దింపుతావు అన్న. కొంచెం వెనుక జరు. రైట్.